అవజాడా చెప్పాలేవా నాయ అన్నా అవజాడా చెప్పాలేవా నాయ అన్నా అయ్యజాడా చెప్పాలేవా నాయ అన్నా మన ఊరి ఎక్కడున్నారా నాయ అన్నా ఆడవిల్ల మాటలాడే నాయ అన్నా మడకాలదన్న ఓకే నాయ అన్నా మీకు పుణ్యం ఉంటదన్నా రాజా మన వయరాజుల భూమి మీద ఉండరా సచిల్లా మన పేరేంది మన అయ్య పేరేంది మన కులమేంది మన తలమేంది ఈ ఆడన మరి కింద గుడి చేసుకుని నన్ను దాదుకుని పుచ్చబ్రాదులు ఎందుకు వచ్చినాయి అన్న చంద్రాలదేవి నువ్వు ఈ మాట ఎప్పుడు అడుగుతావు నీతోటి ఎప్పుడు చెప్పాలని చెల్లే అన్నా నేను వెయ్యకళ్ళతోటి చెల్లెల మనది ఈ ఊరు ఈ పల్లె కాదమ్మా మన ఊరు పేరు పౌడంబి నగరం మలగన్న తండ్రి పేరు పౌడంబి రాదు 9 మాసాలు పొట్టలు దాచుకొని శాట రక్తం పుడిచడు గాని వేసి గుళ్ళ వేగుళ్ళ గుళ్ళగన్న తల్లి మన తల్లి పేరు ముచ్చాల గన్నే ఓ చెల్లె అన్నా నువ్వు పుట్టినాడమ్మా మన సంబరపడ్డది చెల్లు 21 రోజు నాడు నీ పేరు పెట్టినాడమ్మా మన నాన్న ఇంట్లో కొండంత పండుగ చేసిండు పండుగ చేసిన బిమ్మడ చెల్లె తల్లికి బాలంత రోగం వచ్చి తల్లి ప్రాణం పోతంటే ఒరి కొడక వరాల రాజా నీ తోడ పుట్టిన తోడురా నీ వెనక పుట్టింది నీ ఎంగిలి రొమ్ము చీకింది కొడక చెల్లె పైన మరి నా చేతిలో పెట్టి నా కాళ్ళ ఇది వేసింది మరవ్వా అవ నువ్వు పోతా నువ్వు నీ తోడ పుట్టిన అక్క చెల్లెలు లేరు నీ కన్నదమ్ములు లేరే అవో మమ్మల్ని ఎవరు చేతిలో పెడతారు అంటే మన నాన్న కింద మంత్రి ధనము చేసేది ఇప్పుడు ఆయన పోయే తండ్రి మంత్రి వీరన్న చేతిలో పెట్టి దాసి వీరుల చేతిలో పెట్టి మన అవయ్య ప్రాణం పోతుందంటే అన్నా 3 నెలల దాకా దాదింది దాసి ఒకరోజు తినమందు వర్షకాలం నాడు నిన్ను ఎత్తుకొని చెల్లె నేను ఆట పోయి ఇంటి ముందుకు వచ్చి అమ్రకాడి కసి కలుగడు గుడ్డంటే కూరగాళ్ళు పాడబడ ఎవరి కన్న ఎవరి పెన్న ఎవరి కట్ట కూలిల్లమ్మా కూరగాళ్ళ చంపితే రాదు దేశం మనకైతుందని దాసిదంటుంది నేను అమ్రకాడి నుంచి చెల్లె నేను బజారుకి ఎక్కి అందరికి దండం పెట్టి అవ్వలారా నేను ఊరు ఇడిచిపోతున్నా దాసి దావు పడితే చెప్పకూడదని ఈ కళ్యాణపురి పట్ట వాసి ఆయన ఇళ్ళ పట్టి కానల్ల ఇళ్ళ పట్టి నేను మంది కళ్ళ మీద వేసి నేను చదువుకున్న అన్ననున్ననమ్మా నేను చదువుకున్న అన్ననున్ననమ్మా చెల్లె అవ్వలేని పిల్లల చెల్లె నీకు తోడు నేనమ్మా నాకు తోడు నువ్వు చెల్లు మనకు అమ్మ బలగం లేదమ్మా మన అమ్మ తోడ పుట్టిన ఒక్క అన్న ఉన్నా అమ్మయ్య చచ్చిపోయి మేనమావలు ఉండాలంటారు నిన్ను ఎత్తుకొని చెల్లే నేను మేనమావలు ఇళ్ళ పండి పోయి నేను వాళ్ళ ఇంటి కాడా చెల్లే వాళ్ళ దుడ్డల కాసి చెల్లే మన వల్ల బతకాలేదు తోడ పుట్టినోడు అక్కలు పెద్దమ్మలు లేరే కళ్యాణపురి పట్నము వీళ్ళంతా అవ్వలైది వీళ్ళంతా పాపమంటే నువ్వు పెద్ద పెరిగినవమ్మా తొలి బట్టలు వేసుకొని చేతులు ఉయ్యాలలు చేస్తూ చదువుకున్నా అన్నానమ్మా
అవయ్యా బలగములేదే అన్న చెల్లె తెందూరాల చెల్లెలో చంద్రాలదేవి మనవ లేని పిల్లగాళ్ళం చెల్లె అయ్యలేని పిల్లవాని చెల్లె అడిగినప్పుడు అన్నయ్య పోతాంటే ఆడవిల్ల జాలిగుండె జల్లవన్నీ తరులారా గుండెడ వేగలకు వెళ్ళవన్నీ కార్యాల జల్లవన్నాయి ఇన్ని రోజుల కానిచ్చిన మావ ఎక్కడ ఉన్నదో మా ఎక్కడ ఉన్నాడు అనుకున్నా కానీ మనం అవలేని పిల్లల రాజా మీరు ఇద్దరు పిల్లలగా తీరా కానీ భూమి వేసి అవ్వా మా గడ్డమేమి చూస్తే మా సుఖమేమి చూసిలే అవ్వా ఆడవిలగాళ్ళక ఉండాలన్నారా ఉండాలే పువ్వన్నరే పాలు వండ నాలుగు బాజ అన్నారు ఆడవిలగాళ్ళకు తల మాతే కొప్పు పెద్ద బట్ట మాతే బాజరు బండరే అవ్వా నేను అవ్వని పిలవలేదు నిన్ను అవ్వా నా జదీరదాయనవ్వా అన్ని ప్రమాదీరవలేదే అవ్వా అందుకే అన్నల తరులారా అవయసే దాన్ని తినాలంటే పిల్లగాలను నోసుకొని భూమి మీద ఉట్టాలో అన్నారు పిల్లగాళ్ళ సేద బుక్కడం దాన్ని తినాలంటే అవయ రాజులు భూమి మీద నోసుకొని బతకాలన్నారే అవ్వా ఆ మూడు తరల బ్రహ్మదేవుడు అవలారా ఆ దేవుడు చల్లకుండా సంతాన బలం ఇచ్చిన కొడుకులు బిడ్డలు కలిగినాక కళ్ళ ముంగట అవయ రాజులు కళ్ళ ముంగట పిల్లగాళ్ళని దాసుకొని ఏడ్చిన అవయ రాజులు ఎంతమంది లేరు అవయరాల ముడగొట్టుకొని మన లెక్క ఏడిసే పిల్లగాలు భూమి మీద ఎంతమంది లేరే అన్నా మన ప్రాణ వెళ్ళి ఓవంగా మన ప్రాణ వెళ్ళి ఓవంగా ఓరి కొడుకు వరాల రాజా నీ వెనక ఉట్టింది ఎంగిలిన ముసికిది నీ సెల్ల బయలవాన నన్ను తీసి నీ చేతులు పెడితే అన్న నాటి నుంచి నేటి దాకా నన్ను ఆట బాబా కట్టుకోరి అన్నా నోపిడు ఉపాసం ఉండిరా అన్నా నన్ను చదువుకొని ఇంతెందుకు తెలియజేసుకున్నావు వానవరల రాజా నన్నెందుకు చదువుకున్నవి నీ సాధకం పాడవాడా నేనేమన్నా మగ ఈ భూమి మీద పుట్టినా మగ పుడుక పుట్టబడిగారా అన్నో నేను రేపు రేపటి కల్లా పత్తి వాటి రాజు వేళ తమ్ముడు అనుకున్నావా కట్టవాటి నాగడుతున్న తమ్ముడు అనుకున్నావా ఎద్దు వాటి యోసం చేసే కొడుకుని అనుకున్నావా అన్నా నేను ఆడి పుడక నేను ఉడిదినాను పుట్టరాదు ఆడి పుడక ఉండరాదు లండ జరమాన్న నేను రేపు రేపటి కల్లా అన్నవరల రాజా నేను పెరిగి పెద్దదాన్నైతే ఓ ఇంటికి తమదాన్ని ఎవరు వంశం మోది ఆడి వెళ్ళను నేను నీ కుడి బుధవలే కడుకున్నావా అన్నా నీకు కట్టవాత నేను ఆదుకుంటాను అనుకున్నావా అని అన్నా అన్నా సాగకుండా బాకి తీరాలంటే నీ కథ పట్టుకున్న కానీ నీ కథ వల్ల పట్టిన నాన్నో సాదుకున్నారు నవదేరనే అన్ను నీ కడుపులను తగిలిన అన్నా సాదుకున్నారు నవదేరనే అన్ను
తల్లు నేను వస్తున్నా కన్నీళ్ళతోనే నీ రెండు గాళ్ళు గడిగినరా అన్న సాదుకున్న రుణవదేరే సాదుకున్న బాగిదేరే అన్న అయ్యో నా తెల్లే నా తెల్లే చంద్రాల ఎవరు చెప్పిన బుద్ధమ్మ